손, 다리 손, 다리 아래로 모으며 무릎 높이로 들어볼게요. 복부 힘으로 무릎 높이 들며 발이 올릴 때 호흡 내셔주세요. 좌우 번갈아가며 이어갈게요. 손, 다리 아래로 모으며 무릎 높이 들려주세요. 중심 이동하며 좌우로 펀치해볼게요. 복부 힘으로 펀치할 때 호흡 내쉬며 따라해주세요. 좌우 번갈아가며 동작 반복할게요. 손, 다리 아래로 모으며 무릎 높이 들려주세요. 손, 다리 아래로 모으며 무릎 높이 들려주세요. 손, 다리 아래로 모으며 무릎 높이 들려주세요. 소밌나가 너무 좌우 번갈아가며 간을 못했네요. 소밌나가 너무 좌우 lost, 다리 아래로 모으며 무릎 높이 들려주세요. 서 있는 다리는 고정한 상태에서 한 다리만 움직이며 따라할게요. 반대쪽 할게요. 반대다리 사이드 런지하고 크로스 런지 해주세요. 런지 내려갈 때 호흡 마시고 올라올 때 호흡 내쉬며 동작 이어갈게요. 스쿼트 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 내려가며 트위스트 했다가 상체 트위스트 하며 무릎 높이 들어주세요. 스쿼트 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 댔다가 올라오고 무릎 폈다가 돌아올게요. 복부에 힘이 풀리지 않게 배 납작하게 만들고 동작 따라해주세요. 복부에 힘이 풀리지 않도록 배 납작하게 힘주고 동작 따라해주세요. 서있는 다리 살짝 구부리고 무릎 접어 가져오며 팔도 함께 모아볼게요. 복부 힘으로 무릎 접을 때 호흡 내쉬며 따라해주세요. 반대쪽 할게요. 서있는 다리 살짝 구부리고 반대 무릎 접어 가져오며 팔도 함께 모아주세요. 속도 빠르게 높이며 심박수도 높여볼게요. 프로듀싱을 하세요. 브라이티 스쿼트 내려가며 발목 터치하고 사이드 탭하며 두 손 머리 위로 모아볼게요. 좌우 번갈아가며 따라해주세요. 스쿼트 내려갈 때 호흡 마시고 두 손 머리 위로 모을 때 호흡 내쉬면 동작 이어갈게요. 다음 영상에서 만나요. 두 손 머리 위에서 모아 무릎 들 때 손 허벅지 옆으로 보내며 트위스트 할게요. 복부 힘으로 무릎 높이 들 때 호흡 내쉬어주세요. 좌우 번갈아가며 동작 반복할게요. 다음 영상에서 만나요. 수고하셨습니다. 도움이 되셨다면 구독, 좋아요 눌러주세요. 운동은 역시 발레테라핏! 도움이 되셨다면 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다.